그렇지. 생각. 할 수 있어. 신고. 하나. 옳지. 하나. 신고. 날씨가 따뜻해서 다행이다. 바람 분다. 얼어붙었어. 얼어붙었어. 신콘 얼어붙었어. 괜찮아. 그렇지. 완두야. 그렇지. 가자. 가자. 싫어? 어쩌고. 애들 둘 다 접종 잘 맞고 나왔고요. 감사합니다. 15분 동안 대기하면서 이 네네. 접종 부작용 있는지 봐주시면 되고 네. 이 막내도 곧 나올 거예요. 네, 알겠습니다. 감사합니다. 다 있어? 소리 시던가요? 너무 잘했어요. 오, 한번 그대로. 주사 맞고 엄청 잘 맞았고 여기 어깨 쪽에 네. 여기 맞았거든요. 어깨 쪽에 네. 조심해야겠네요, 여기. 감사합니다. 네. 감사합니다. 한 번만 안아볼게요. 네네. 아까 무너져서. 귀여워.
사람 손은 다른 사람 손은 처음일 거예요. 진짜요? 너무 귀여워. 아이차. 얘는 저희 강아지가 너무 똑같이 생겼어요. 엄청 닮았어요, 저 강아지랑. 다들 주사 잘 맞았다. 진짜 그러네? 닮았죠? 진짜네? 엄청 닮았어요. 색이 좀 더 진하네요. 잠깐. 안아드릴까요? 잠시. 감사합니다. 오 다리 저리가. 좀 나가야 될 것 같아.
시작 신고. 야. 신고가 너무 나을 것 같은데? 안 하는겨? 눈가 자세가 나오는데 눈가를 안 하냐? 잘했어. 하나 잘 준비하죠. 찡통이 주댕이. 볼살 보소. 음. 그렇지. 들어.